ރާއްޖޭގެ އެއްވަނަ ކުޅިވަރަކީ ކޮބައިތޯ ސުވާލުކޮށްލުމުން ކޮންމެ މީހަކުވެސް އިއްތިފާގުވާނެ ކުޅިވަރަކީ ފުޓްބޯޅަ. ނަމަވެސް މިހާރު މިކަން އޮތީ ހަމަ އިހުގަ އޮތްގޮތަށްތޯ މިއީ މިއަދު އެންމެ ދެތިން މީހަކު އުފައްދާނެ ސުވާލެއް ނޫން. ޚާއްޞަކޮށް ރާއްޖޭގެ މުޅި ކުޅިވަރު އާއިލާގެ ތެރޭގަވެސް މިއީ ކުރެވޭ ބަހުސެއް. މި ބަހުސް ކުރެވެނީ ހަމައެކަނި އިސްވެ އަޅުގަނޑު ފާހަގަކުރި މައުޟޫގަ އެކަންޏެއް ނޫން. އެގޮތުން އިހުގަ ރާއްޖޭގަ ފުޓްބޯޅައަށް އޮތް ފޯރި މިއަދު ނެތްކަމަށް ބުނެވެސް މި ބަހުސް ކުރެވޭ. ނަމަވެސް މިކަމުގަ އެންމެންގެ ޚިޔާލާ ފިކުރު އެއްގޮތެއް ނޫން. އެންމެން މިކަމުގަ ބުރަވަނީވެސް އެކި ގޮތްގޮތަށް. ނަމަވެސް ކުރިމަތިން ފެންނަ މަންޒަރުތަކާ ފެނުނު މަންޒަރުތަކަށް ބަލާލަމާތޯ. އެގޮތުން އެންމެ ފުރަތަމަ ތަންކޮޅެއް ފަހަތަށް ޖެހިލާނަން. ދައްކާލެވޭތޯ މި މަސައްކަތްކުރަނީ 80ގެ އަހަރުތަކުން ފެށުނު ވާހަކައެއް. ނަމަވެސް ކުރުގޮތަކަށް. ސަބަބަކީ އޭރު ރާއްޖޭގެ ފުޓްބޯޅައަށް އޮތް ފޯރި އަޅުގަނޑަށްވެސް ބަލާލުމުގެ ނަސީބު ލިބުނީ ހަމައެކަނި މީސް މީޑިއާއިން ފެނުނު ބައެއް ފޮޓޯތަކާ ފުސް ވީޑިއޯ ފޫޓޭޖުތަކުން ކަމަށް ވުމުން. މިގޮތުން ފެނުނު ވީޑިއޯތަކާ އޭރުގެ ބައެއް ތަރިންގެ ފަރާތުން އަޑުއިވުނު ވާހަކަތަކަށް ބަލާލާނަމަ، މާލޭގަ އޭރު ހަވީރު ފިންޏަށް ޒުވާނުން ގޮސް އުޅުނީ ސައިކަލުގަ ބުރުޖަހާކަށް ނޫން. ބައިސްކަލަށް އަރައިގެން އޭރު ގޮސް މަޑުކޮށްލަނީ ގަލޮޅު ދަނޑު ކައިރީގަ. ވިޔަންސާޔާ ނިއު ރޭޑިއަންޓާ ވިކްޓްރީ އަދި ވެލެންސިއާ ކުޅޭ ފޯރިގަދަ މެޗުތައް ބަލާލުމަށް. ލޭ ކައްކުވާލާފަ އޭރުގެ މޮޅެތި ތަރިންގެ ހުނަރު ބަލާލުމަށް. އުދުހޭ މުފީދުއާ ޖޫލީމެންގެ މޮޅު ގޯލުތައް ބަލާލުމަށް. މާލޭގެ އަވަށްތަކުގެ މެދުގަ އޮތް ވާދަވެރިކަމާ ޓީމުތަކުގެ ސަޕޯޓަރުންގެ މެދުގަ އޮތް ފޯރި ވަރަށްވެސް ގަދަ. އެހެނީ އަޅުގަނޑުމެން އަޑުއަހާ ގޮތުންނަމަ އަދި އޭރުގެ ވީޑިއޯތަކުން ފެންނަ ގޮތުން އެއިން ކޮންމެ މެޗެއްގަ ގަލޮޅު ދަނޑު އޮންނަނީ ފުރި ބާރުވެފަ. ކަށި ނޫފުރާގެ ޒުވާނުން އެކަންޏެއް ނޫން. މަހުން ލަފައިގެން އޮޑި އަޅާލުމަށްފަހު ކެޔޮޅުން ވެސް އަވަސްވެ ގަންނަނީ ގަލޮޅު ރަސްމީ ފުޓްބޯޅަ ދަނޑަށް ދިޔުމަށް. ނަމަވެސް މިހާރު މަންޒަރު މުޅިން ތަފާތު. ގަލޮޅު ދަނޑުގަ ލީގު މެޗެއް ކުޅޭއިރު އެއްގޮތަކަށްވެސް ސަޕޯޓަރުން ނެތެކޭ ނޫން. ނަމަވެސް އޭރު މުޅި ސަރަހައްދު ގުގުމާލާފަ އޮތް ސަޕޯޓަރުންގެ އަޑު ހަމަ ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. މިހާރު ގަދައީ ބެންޗުގަ ތިބޭ ކޯޗުންގެ އަޑު. ކުޅުންތެރިން އެކަކު އަނެކަކަށް ގޮވާ އަޑު. ޕާސް ޖައްސާލާ ނުވަތަ ގޯލާ އަމާޒުކޮށް ކުޅުންތެރިން ބޯޅާގަ ޖަހާލާ އަޑު. މިކަން މިގޮތަށް ދިމާވާން މެދުވެރިވީ ކޮން ސަބަބުތަކެއްތޯ މިއީވެސް މާސިންގާ ބޮޑު ސުވާލު މާކެއްގެ ތެރޭގަ އޮތް ބަހުސެއް. އެއްބަޔަކު މިކަމުގަ ބުރަވަނީ ޒަމާނާ އެއްގޮތަށް ދިވެހިންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުވުން. ނަމަވެސް އަނެއްބަޔަކު ބުރަވަނީ ގައުމު ސިޔާސީވެ މުޅި އެންމެންގެ ސަމާލުކަން ސިޔާސީ ކަންކަމަށް ހުއްޓުން. މި ދެ ވިސްނުން ގެންގުޅުއްވާ ބޭފުޅުން ފާހަގަކުރައްވާ ވާހަކަތަކުގަވެސް ކޮންމެވެސް ވަރެއްގެ ބުރަދަނެއް އެބަހުރި. ފުރަތަމަ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އައި ބަދަލުތަކަށް ބަލާލަމާތޯ. ބޮޑު ހެނދުނާ ދާނީ އޮފީހަށް. ކުރާ ބުރަ މަސައްކަތުން އެކަށީގެންވާ މުސާރައެއް ލިބޭ ހަމަ އެކަކުވެސް ނެތް. ދެން އެހެންވެ ހުސްވަގުތުގަ އެއްބަޔަކު މިއުޅެނީ އާމްދަނީ އިތުރުކުރަން ކޮންމެވެސް އެހެން މަސައްކަތެއްގަ. އަނެއްބަޔަކު ލިބޭ ލާރިކޮޅު ހިފައިގެން ކޮފީ މޭޒުގަ. ދަނޑުގަ ކުޅެނީ ކޮންބައެއްތޯ ބަލާލަން ދަނޑަށް ގޮސްލިޔަސް ސައިކަލު ޕާކްކޮށްލާނެ ޖާގައެއް ކައިރި ހިސާބަކުން ވެސް ނުހައްދަވާ. ދެން އޮތީ ގައުމު ސިޔާސީވި ވާހަކަ. މި މައުޟޫގެ ތެރެއިން 2008 ވަނަ އަހަރުގެ ފަހުން އުފެދިގެން އައި ވާހަކައެއް. އެއްކަމަކަށް އޭރުން ފެށިގެން ގައުމުގަ ސިޔާސީ ފޯރި ދުވަހަކު ނުވާވަރަށް ގަދަވުން. އަނެއްކަމަކަށް އެންމެ ފަހުން ދިވެހިން ވަދެ މުޅި ގަލޮޅު ދަނޑު ފުރާލި ފަހަރަކަށް އެ ފަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕް ވުން. ތެދެއްވެސްމެ، ގައުމީ ޓީމް ކުޅޭ މެޗެއް ބަލާލަން ވަންނަ ދިވެހި ސަޕޯޓަރުންނަށްވުރެ މިއަދު ސިޔާސީ ޕާޓީއެއްގެ ޖަލްސާއަށް ރައްޔިތުން ގުބޯ ހައްދާ މަންޒަރު ބަލާލަން ދާ މީހުންގެ އަދަދު މާ ގިނަ. އެންމެ ފަހުން ގަލޮޅު ދަނޑުގަ ނުވަތަ ދިވެހި ފަސްގަނޑުގަ ބަންގާޅާ ރާއްޖެ ކުޅުނު މެޗުގަވެސް ގިނަވީ ބަންގާޅުގެ ސަޕޯޓަރުން. ޗައިނާޔާ ރާއްޖެ ވާދަކުރި މެޗުގަވެސް ގިނަވީ ޗައިނާގެ ސަޕޯޓަރުން. ނަމަވެސް އަޅުގަނޑުގެ ނަޒަރުގަ މިކަން މުޅިން ތަފާތު. ދިވެހިން ފުޓްބޯޅައަށް ދޭ ސަމާލުކަމާ ދިވެހި ފުޓްބޯޅައިގެ ފޯރި އަދިވެސް ނެތިގެނެއް ނުދޭ. އެތައް އެތައް ހުރަސްތަކަކާ އެކުގަވެސް ދިވެހިން އަދިވެސް ތިބީ ގައުމު ހެއްވާލަދިން ކުޅުންތެރިންނާ އެކުގަ. ގަލޮޅު ދަނޑު ނުފުރުނަސް އަދިވެސް ދިވެހިންގެ ހިތްތަކުގަ ފުރިފަ އޮތީ އިމްރާނާ އަޝްފާގުގެ ގުރުބާނީގެ އަސަރު، ސެންޓޭޔާ އިއްބެޔާ ދާދުގެ ހުނަރު. ފޯނުތަކުގެ ޑިސްޕްލޭއިން އަދިވެސް ޕްލޭވަނީ އެ ކުޅުންތެރިންގެ ހިތްގައިމު ގޯލުތައް. މިހެން މި ފާހަގަކުރަން ޖެހުނީ ސާފު ހެއްކެއްވެސް އޮވެގެން. ފުޓުބޯޅައިން ރާއްޖޭގަ އުފެދުނު އެންމެ މޮޅު ކުޅުންތެރިޔާ އަލީ އަޝްފާގް ދަގަނޑޭ އޭއެފްސީ ކަޕްގަ ނިއު ރޭޑިއަންޓަށް ޖަހައިދިން ހިތްގައިމު ގޯލު މުޅި ސައުތު އީސްޓް އޭޝިއާ ބައްރުގެ އެންމެ މޮޅު ގޯލަށްވުމަށް ފިޔަވަޅަކާ ގާތަށް ދިވެހިން ގެންގޮސްދީފި. ދިވެހި ގައުމު އެތައް ފަހަރެއްގެ މަތިން ހެއްވާލަދިން ދަގަނޑޭ ގޮވައިގެން ދިވެހިން ދިޔައީ އޭއެފްސީ ކަޕްގެ އެންމެ މޮޅު ސޯލޯ ގޯލު ހޮވުމަށް ވާޗުއަލްކޮށް ބާއްވާ ބްރެކެޓް ޗެލެންޖުގެ ފައިނަލަށް. ނޮކައުޓް އުސޫލުން ކުރިޔަށް ގެންދިޔަ މި ޗެލެންޖުގަ 32 ކުޅުންތެރިން ވާދަކުރި. އެންމެ ފުރަތަމަ ދުވަހުން ފަށައިގެން ވޯޓިންގެ ކޮންމެ މަރުހަލާއެއްގަ ދިވެހިންގެ އެއްބައިވަންތަކަމާ ފުޓްބޯޅައަށް މިއަދުވެސް ފޯރި ދިވެހިން ދައްކުވާލީ ވޯޓު އަޅާ ފުރާލައިގެން. އިދިކޮޅުން ވާދަކުރި ކުޅުންތެރިން ނިސްބަތްވާ ގައުމުތަކުގެ އާބާދީ ނިސްބަތުން ކިތަންމެ ބޮޑު ނަމަވެސް، އެއަށްވުރެ ދިވެހިންގެ ހިތްތަކުގަ ފުޓްބޯޅައަށް އޮތް ލޯބި މާ ބޮޑު. ދަގަނޑޭއަށްޓަކާ ދިވެހިންގެ ހިތުގަ އުފެދިފަ އޮތް ކުލުނު މާ ބޮޑު. ޗެލެންޖުގެ ފުރަތަމަ ބުރުގަ ދަގަނޑޭ ވާދަކުރީ ބްރެޒިލްގެ ކުޅުންތެރިޔަކާ ދެކޮޅަށް. ދިވެހިން ދަގަނޑޭއަށް މި ޕޯލް ކާމިޔާބު ކޮށްދިނީ ބްރެޒިލްގެ ކުޅުންތެރިޔާއަށް އެންމެ 3% ދިނުމަށްފަހު. ރައުންޑް އޮފް 16ގަ ވާދަކުރީ ބަންގާޅުގެ ސޮހެލް ރަނާޔާ ދެކޮޅަށް. ދިވެހިން މި ޕޯލްއިން ދަގަނޑޭ ހޮވީ އިދިކޮޅުން ވާދަކުރި ކުޅުންތެރިޔާއަށް އެންމެ 23% ދިނުމަށްފަހު. ދެން ޖެހުނީ މާ ވާދަވެރި ދެބުރު، ކުއާޓާޔާ ސެމީގާވެސް ވިއެޓްނާމުގެ ދެ ކުޅުންތެރިންނާ. ޕޯލްގެ ވާދަވެރިކަން ކިތަންމެ ބޮޑުނަމަވެސް ދިވެހިން ދުލެއް ނުދިން. ކުއާޓާގަ 51.45 އިންސައްތައިން ދަގަނޑޭ ކާމިޔާބު ހޯދައިދިންއިރު، ސެމީގަ 54.68% ދަގަނޑޭއަށް ދީ ދިވެހިން ދަގަނޑޭ ފައިނަލާ ހިސާބަށް ގެންގޮސްދިން. މި މަންޒަރު ފެނުމުން އަޅުގަނޑަށް ހަމަ އަދިވެސް ފެންނަނީ ފުޓުބޯޅައަށް ދިވެހިންގެ ފޯރި އޮތް މިންވަރު. ސިޔާސީވެގެން ނުވަތަ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުވި ކަމުގަ ވިޔަސް، އަދިވެސް ކުޅިވަރަށް ޚާއްޞަކޮށް ފުޓުބޯޅައަށް ދިވެހިން ލޯބިކުރާކަން. ދަގަނޑޭމެންފަދަ ލެޖެންޑުންނަށް ދިވެހިންގެ ހިތުގަ ދެވިފައި ގަދަރާ ލޯބި. ފައިނަލުގަވެސް މި ފޯރި ދައްކު.